ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގާ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، މުބާރާތުގެ ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑުގެވެސް އެއްފަދަ މި މުބާރާތުގެ ވާދަވެރި ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންގެ ސްކޫލް، ވިލާ އިންޓަރނޭޝަނަލް ސްކޫލުން ވަނީ ދާދި ފަހުން ދިވެހި ރާއްޖޭގެ އަތޮޅުތެރެއަށް ސަގާފީ ދަތުރެއްކޮށްފަ. އާދެ، މި ދަތުރުގަ ހުދު އަޅުގަނޑު ވެސް ބައިވެރިވިން. މި ދަތުރުން އަޅުގަނޑަށާ އަޅުގަނޑުގެ އެކުވެރިންނަށް އެންމެ ފާހަގަކުރެވިގެން ދިޔަ އެއްކަމަކީ، ރަށްފުށުގެ ދިރިއުޅުމާ، ރަށްފުށު ރައްޔިތުން އަޅުގަނޑުމެންނަށް އެ ދެއްކި ރީތި ނަމޫނާޔާ، އެމީހުންގެ ދިރިއުޅުމާ ވައްޓަފާޅި ހުންނަ ގޮތް. ދަންނަވަންތޯ، އެ ބޭފުޅުންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަކީ އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ނުފެންނަހާ ރީތި ވައްޓަފާޅިއެއް. އެބައިމީހުން އެ ދެއްކި ރީތި ނަމޫނާޔާ ހިތްހެޔޮކަމަކީ މިއަދު އަޅުގަނޑުމެން އުފާވެރިކަމާއެކު ބަލައިގަންނަ ކަންތައްތައް. ދަންނަވަންތޯ، މި ވާހަކަތަކަކީ މިއަދު ހަމައެކަނި އަޅުގަނޑުމެން ދިވެހިން ފާހަގަކުރާ ކަންތައްތަކެއް ނޫން. މިއީ މީގެ އެތައް އަހަރުތަކެއް ކުރިން ދިވެހި ރާއްޖެއަށް ދަތުރުކޮށްފައިވާ ސައްޔާހުން ވެސް ފާހަގަކުރައްވާފައިވާ ކަންތައްތައް. އާދެ، ދިވެހިންނަކީ ވަރަށް ވެސް ހިތްހެޔޮ، ވަރަށް ވެސް އެއްބައިވަންތަ، ވަރަށް ވެސް ރަނގަޅު ރީތި ސިފަތަކެއް ދައްކުވައިދީފައިވާ ބައެއްކަމަށް އެ ސައްޔާހުން ފާހަގަކުރައްވާފައިވޭ. މިގޮތުން މިއަދު އަޅުން ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ސައްޔާހުންގެ ނޯޓްތަކުން ފެންނަ ދިވެހިންގެ ރީތި ސިފަތައް މި މައުޟޫޢު. ދަންނަވަންތޯ، މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެންމެ މުހިއްމު ކަމަކީ، އާދެ، ގިނަ ބޭރުގެ ސައްޔާހުން ވެސް ފާހަގަކުރައްވާ ގޮތުގަ ދިވެހިންނަކީ ޒަމާނުއްސުރެ މެހްމާންދާރީ އަދާކުރުމުގަ އެފަދަ ދެވަނައެއް ނުވާ ބައެއް. ދަންނަވަންތޯ، ދިވެހިންނަކީ ވަރަށް ވެސް ހަރުދަނާ ގޮތެއްގަ ދިވެހި ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންނަށާ ދިވެހި ރާއްޖޭގެ ރަށްތަކަށް ދަތުރުކުރާ ބޭފުޅުންނަށް މެހްމާންދާރީ އަދާކުރުމުގަ ނަމޫނާ ދައްކާފައިވާ ބައެއް. މިގޮތުން ދިވެހި ރާއްޖެއަށް ދަތުރުކޮށްފައިވާ ސައްޔާހެއް ކަމަށްވާ އިބްނު ބަތޫތާ ވިދާޅުވެފައިވާ ގޮތުގަ، ދިވެހި ރާއްޖެއަށް ނަފެއް ލަފައިފިކަމުގަ ވާނަމަ، އެ ނަވުން ފައިބާ ފިރިހެނުންނަށް އިސްތިޤްބާލްގަ އެމީހުންނަށް ކުރުނބާޔާ މިފަދަ ތަފާތު ތަކެތި ހިފައިގެން އެ ރަށުގެ އަންހެންވެރިން ދާކަމަށް ސައްޔާހުންގެ މި ނޯޓްތަކުން އަޅުގަނޑުމެންނަށް ހާމަވެގެންދޭ. މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަށް ފަތުރުވެރިޔަކު އަތުވެއްޖެކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ އެމީހާގެ ކަރުގަ އެ އަޅުވާލާ މާފަތި، އަދި ކޮބައިތޯ އެމީހަކު ގެއަށް ގެންގޮސް ބީރައްޓެއްސެއް ކަމުގަ ނުދެކި، އެއީ ގާތްތިމާގެ މީހެއް ކަމުގަ ދެކިގެން، އެމީހަކަށް އެ ފޯރުކޮށްދެމުންދާ ހިދުމަތްތަކަކީ އަޅުގަނޑުމެންނަށް ސައްޔާހުންގެ ނޯޓްތަކުން ފާހަގަކުރެވޭ މުހިއްމު ކަންތައްތަކެއް އެނގޭތޯ. އަދި ކޮބައިތޯ އެމީހަކު ވަކިވެގެން ދާއިރު އެދޭ ހަދިޔާތަކަކީ ވެސް ސައްޔާހުންގެ ނޯޓްތަކުން މިއަދު އަޅުގަނޑުމެންގެ މެހެމާންދާރީ އަދާކުރުމުގަ ދައްކުވައިދީފާ ނަމޫނާ އެންމެ ފުރިހަމައަށް ދައްކުވައިދޭ ކަމެއް. ވީހިނދު ދަންނަވާލަން ޖެހެނީ އަޅުގަނޑުމެން ދިވެހިންނަކީ މެހެމާންދާރީ އަދާކުރުމުގަ އެފަދަ ދެވަނައެއް ނުވާ ބައެކޭ. އެހެންކަމުން ދަންނަވާލަން ޖެހެނީ ސައްޔާހުންގެ ނޯޓްތަކުން ފެންނަ މި ރީތި ސިފަޔަކީ އަޅުގަނޑުމެން ދިވެހިންގެ ވަރަށްވެސް ނަމޫނާ ސިފައެކޭ. އާދެ، މީގެ އިތުރުން ސައްޔާހުން ފާހަގަކުރައްވާ ގޮތުގަ ދިވެހިންނަކީ ސާފުތާހިރުކަމަށް ލޯބިކުރާ ބައެއް. މިގޮތުން އިބްނު ބަތޫތާ ވިދާޅުވެފަ ވަނީ، އަޅުގަނޑުމެން ދިވެހިންނަކީ އަމިއްލަ ނަފްސުގެ ތާހިރުކަމަށް ވަރަށް ބޮޑަށް ބާރުއަޅާ ބައެއްކަން. މިގޮތުން ދިވެހިންނަކީ ޒަމާނުއްސުރެ މީރުވަސްދުވާ އަތަރާ އަދި މިނޫނަސް ތަފާތުގެ ތަކެއްޗަށް ލޯބިކުރާ އެތަކެތީގެ އިސްތިޢުމާލުކުރާ ބައެއްކަމަށްވެސް އިބްނު ބަތޫތާ ވަނީ ވިދާޅުވެފަ. އަދި ދިވެހިރާއްޖެއަށް އޭރު ދަތުރުކުރި ބޭފުޅެއް ކަމަށްވާ އެޗްސީޕީ ބެލް ވިދާޅުވެފައިވާ ފަދައިން، ދިވެހިރާއްޖޭގެ މަގުތަކަކީ ވަރަށްވެސް ސާފު، ވަރަށްވެސް ރީތި، ވަރަށްވެސް ސާފުތާހިރުކޮށް ގެންގުޅޭ މަގުތަކެއް. މަގުގެ ދެފަރާތުން ގަސްތައް ހައްދާފާ ހުންނައިރު، އެ ފެންނަ ރީތިކަމާ، އެ ފެންނަ ތަރުތީބުކަމަކީ ދިވެހިންގެ ލާމަސީލް ސާފުތާހިރުކަމުގެ ނަމޫނާއެއް ކަމަށްވެސް އެ ބޭފުޅާ ވަނީ ވިދާޅުވެފަ. އަދި ކޮބައިތޯ ދިވެހިރާއްޖެއަށް 1800ގެ އަހަރުތަކުގެ ތެރޭގަ ދަތުރުކުރެއްވި ސައްޔާހެއް ކަމަށްވާ ރޮޒެޓް ވިދާޅުވެފައިވާ ފަދައިން، ދިވެހިރާއްޖޭގެ މިސްކިތްތަކަކީ ވެސް ވަރަށްވެސް ފުރިހަމައަށް ސާފުތާހިރުކަމާއެކު ގެންގުޅެފައިވާ މިސްކިތްތަކެއް. ވީހިނދު ދަންނަވާލަން ޖެހެނީ، އަޅުގަނޑުމެން ދިވެހިންނަކީ އަމިއްލަ ނަފްސުގެ ތާހިރުކަމަށާ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ސަލާމަތަށްޓަކާ، މާފުކުރައްވާ، ސާފުތާހިރުކަމަށްޓަކާ އެތަކެއް ގޮތްގޮތުން މަސައްކަތް ކުރައްވާފައިވާ ބައެއްކަން. ވީހިނދު ސައްޔާހުންގެ ނޯޓްތަކުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ސާފުތާހިރުކަމުގެ ސިފަޔަކީ ވެސް ފާހަގަކޮށްލަން ޖެހޭ ރީތި ސިފައެއް. އާދެ، މީގެ އިތުރުން ދިވެހިންނަކީ ޒަމާނުއްސުރެ ބޮޑުންނަށް އިޙްތިރާމް ކުރާ ބައެއްކަން އަޅުގަނޑުމެންނަށް ސައްޔާހުންގެ ނޯޓްތަކުން ފާހަގަވެގެންދޭ. މިގޮތުން އަޅުގަނޑުމެންގެ ގައުމުގެ ރަސްރަސްކަލުންނަށާ އެ ރަސްރަސްކަލުންގެ އަނބިއަނބިކަނބަލުންނަށް އަޅުގަނޑުމެން އިޙްތިރާމް އަދާކުރުމަށްޓަކާ ކުރި ތަފާތު ކަންތައްތަކުގެ ވާހަކަ ސައްޔާހުންގެ ނޯޓްތަކުން އަޅުގަނޑުމެންނާ ހަމައަށް އަންގަވާ ދެއްވާފައިވޭ. މިގޮތުން ރަސްކަލަކު މަގުތައްމަތިން ހިނގާފާ ދާއިރު، އެ ރަސްކަލަކަށްޓަކާ މުޅި މަގު ހުސްކުރުމަށްޓަކާ ރައްޔިތުން ދެފަރާތަށް ޖެހޭ ވާހަކަ އިބްނު ބަތޫތާޔާ އަދި މިނޫންވެސް ތަފާތު އެކިއެކި ސައްޔާހުންގެ ނޯޓްތަކުން އަޅުގަނޑުމެންނަށް ހާމަވެގެންދޭ. އަދި ކޮބައިތޯ އެ ރަސްރަސްކަލުންގެ އަނބިއަނބިކަނބަލުންގެ ފައިންޕުޅު ބައްލަވަން ދާއިރު، އާދެ، އެ ބޭފުޅުންނަށްޓަކާ އެތަކެއް ހަދިޔާ ބަދިޔާތަކެއް ހިފައިގެން ދާ ވާހަކަ ވެސް އަޅުގަނޑުމެންނަށް ތާރީހީ ފަތްފުށްތަކުން ވަނީ ހާމަވެގެން ގޮއްސަ. ވީހިނދު ދަންނަވާލަން ޖެހެނީ އަޅުގަނޑުމެންނަކީ އަނެކުންނަށް އިޙްތިރާމް ކުރާ ބައެއްކަން. އަޅުގަނޑުމެންނަކީ ބޮޑެތި ބޭފުޅުންނަށާ އަދި އެނޫންވެސް މީހުންނަށް އިޙްތިރާމް ކުރުމުގަ ލާމަސީލު ނަމޫނާއެއް ދައްކާދީފާވާ ބައެއްކަން. އާދެ، މީގެ އިތުރުން ފާހަގަކޮށްލެވޭ އަނެއްކަމަކީ، އަޅުގަނޑުމެން ދިވެހިންނަކީ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަމުގަ ވެސް ކުރިއަރާ ގޮސްފާވާ ބައެއްކަން ބޭރުގެ ސައްޔާހުންގެ ލިޔުންތަކުންނާ ނޯޓްތަކުން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދޭ. މިގޮތުން ވަރަށް މަޝްހޫރު އިންޑިއާގެ ބޭފުޅެއް ކަމަށްވާ އައި އޭ ޔަންގް ވިދާޅުވެފާވާ ގޮތުގަ، ދިވެހިންނަކީ ބޮނބި ތަޅައިގެން އެ ހިއްކައިގެން އެއިން ރޯނުވަށާ އުޅުނު ބައެއް. އަދި ކޮބައިތޯ ދިވެހިންނަކީ ފަންގިވިނުމާ، ސާންތިވިޔުމާ، ކުނާވިޔުން ފަދަ ކަންކަމުގަ ވެސް އެފަދަ ދެވަނައެއް ނުވާ ނަމޫނާ ބައެއް. ވީހިނދު ދަންނަވާލަން ޖެހެނީ އަޅުގަނޑުމެން ދިވެހިންނަކީ މަސައްކަތްތެރިކަމުގަ ވެސް ކުރިއަރާފާވާ ފަންނުވެރި ބައެއްކަން. މިކަމަކީ ވެސް އަޅުގަނޑުމެންގެ ސައްޔާހުންގެ ނޯޓްތަކުން ފެންނަން ހުރި ހަގީގަތްތައް. އާދެ، މީގެ އިތުރުން ބަލާލާއިރު، އަޅުގަނޑުމެން ދިވެހިންނަކީ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނަށް ލޯބިކުރާ ބައެއްކަން ވެސް އަޅުގަނޑުމެންނަށް ހާމަވެގެންދޭ. މިގޮތުން ބަލާއިރު، މަޝްހޫރު ސައްޔާހެއް ކަމަށްވާ ރޮމޭރޯ ވިދާޅުވެފާވާ ފަދައިން، ދިވެހި ރާއްޖޭގެ ސަރުކާރުން ވަނީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީން، އިސްލާމް ދީންގެ އުސޫލުތައް ރައްޔިތުންނަށް ހާމަކޮށްދިނުމަށްޓަކާ ވެސް އެތަކެއް މަސައްކަތްތަކެއް ކޮށްފަ. އަދި މީގެ އިތުރުން ދިވެހިންނަކީ ނަމާދު ކުރުމަށާ ރޯދަ ހިފުމަށާ އަދި ޒަކާތް ދިނުން ފަދަ އަޅުކަންތަކަށް އިންތިހާޔަށް ޝައުގުވެރިކަމާއެކު އެކަންތައްތައް ކުރާ ބައެއް ކަމަށް ވެސް އަޅުގަނޑުމެންނަށް ސައްޔާހުންގެ ނޯޓްތަކުން ފެނިގެންދޭ. އެހެންކަމުން ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ސައްޔާހުންގެ ނޯޓްތަކުން އަޅުގަނޑުމެންނަށް ތަފާތު އެކި އެކި ދިވެހިންގެ ރީތި ސިފަތަކެއް ފެނިގެންދޭ. ދިވެހިންނަކީ ޒަމާނުއްސުރެ މެހެމާންދާރީ އަދާކުރުމުގަ އެތަކެއް ރީތި މިސާލުތަކެއް ދައްކާފާވާ ބައެއްކަން އަޅުގަނޑުމެންނަށް ސައްޔާހުންގެ ނޯޓްތަކުން ފެނިގެންދޭ. އަދި ކޮބައިތޯ ދިވެހިންނަކީ އަމިއްލަ ނަފްސާ އަޅުގަނޑުމެންގެ މި އުޅޭ ވެށީގެ ސާފުތާހިރުކަމަށް އިންތިހާޔަށް މަސައްކަތްކުރާ ބައެއްކަމަށް އަޅުގަނޑުމެންނަށް ސާބިތުވެގެންދޭ. އަދި ކޮބައިތޯ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއުޅޭ ކުދިބޮޑު އެންމެންނަށް އިޙްތިރާމް ކުރާ ބައެއްކަމަށާ، އަޅުގަނޑުމެންނަކީ ދީނަށް ލޯބިކުރާ ބައެއްކަމަށާ، އަޅުގަނޑުމެންނަކީ މަސައްކަތްތެރިކަމާ، ހުނަރުވެރިކަމާ، ފަންނުވެރިކަމުގެ ރޮނގުން ވެސް ފާހަގަކޮށްލެވޭ ބައެއްކަން ހާމަވެގެންދޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.